ตมาเจื้อมั่นว่าอี่ป้ออี่แม่ตังหลาย ได้ยกมือสาวามือไหว้ อนุโมทนาบุญกับครูบาอาจ๋ารย์ตี้เปิ้นจัดงานนี้ขึ้นมา ศรัทธาอี่ป้ออี่แม่ตังหลาย โอ้ แต่เจ๊านี้ได้นั่งฟังครูบาอาจ๋ารย์เปิ้นได้สื่อสารได้อู้กับศรัทธาญาติโยมเนาะ เรื่องกิจกรรมงานบุญในครั้งนี้ ตี้ศรัทธาญาติโยมไปกั๋นนักกั๋นหลาย ตลอดเถิงคนตี้นั่งฟังอยู่ตางบ้าน แต่เจ๊านี้ถ้าใผได้ฟังก็คงจะเข้าใจ๋เนาะ ในสิ่งตี้ครูบาอาจ๋ารย์เปิ้นสื่อสาร โดยเฉพาะท่านอาจ๋ารย์พระครูอภิวัฒน์ ได้อู้เถิงตี้มาตี้ไปและก็เหตุผลในก๋านจัดงานเปตพลีสลากภัตตี้ม่อนพระศรีสองเมืองในครั้งนี้ ก็เป๋นวัตถุประสงค์ตี้อยากจะหื้อสถานตี้แห่งนั้นเป๋นสถานลานบุญตี้ได้มีส่วนในก๋านอุทิศส่วนบุญส่วนกุศลไปหื้อสัมภเวสี ตลอดเถิงญาติตังหลายของปี้น้องศรัทธาตังหลายตี้เปิ้นล่วงลับมรณาไปนั้น บนเส้นทางสายนั้นก็ดี หรือว่าบ่ใจ้ก็ดี ช่วงนี้เป๋นเทศกาลตานเปตพลี ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้ชี้แจงบอกกล่าวต๋ามอรรถกถาก็ดี ต๋ามพงศาวดารอะหยังต่างๆ ตี้เปิ้นอู้เปิ้นจ๋า เป๋นกำบ่าเก่าเล่ากั๋นสืบมาว่า ตังยมทูตยมบาลนั้น เถิงเวลานั้น เปิ้นก็ป่อยสัตว์นรกนะ สัตว์นรกหรือว่าผู้ตี้เป๋นเปรตนั้น มาฮับเอาส่วนบุญส่วนกุศลจากปี้จากน้อง ตั้งแต่ขึ้น 1 ค่ำ ขึ้น 1 ค่ำเดือน 12 ไปเถิงแฮมเนาะ แฮม 15 ค่ำ เดือน 12 ศรัทธา ออกค่ำไปเถิงแฮมค่ำ อี้เต๊อะนะ เป๋นเวลา 1 เดือนตี้เปิ้นป่อยเปรตป่อยญาติตังหลายของหมู่เฮา ตี้ไปติดข้องอยู่ในอบายภูมิ ติดในนรกก็ดี ไปเป๋นเปรตก็ดี มาฮับมารองเอาส่วนบุญตี้ญาติปี้น้องตี้ระลึกเถิงกุณของเฮา เขาทำไปหา ศรัทธา นะ ตี้ไปตี้มาเปิ้นบอกว่า ท่านอาจ๋ารย์อู้แต่เจ๊านี่ อาตมาฟังก็ประทับใจ๋ ก็บอกว่า โอ้ คนเฮาถ้ามีความผิดเนาะ ถ้าเฮาอยู่บนโลกมนุษย์นี่ ถ้ามีความผิด สมมุติว่าทำผิดพลาดเนี่ย ทำผิดพลาด ได้ไปล่วงล้ำก้ำเกิน ได้ไปฆ่าสัตว์ตัดชีวิต ไปลักชิงของเขา ไปผิดลูกผิดเมียเขา ไปผิดลูกผิดผัวเขา ได้กล่าวกำมุสา ได้ดื่มสุราเมรัย ได้ทำผิดกฎหมายอะหยังก็แล้วแต่ ในโลกมนุษย์ของเฮาก็มีคุกตี้ขังอิสรภาพของคนเฮา โอ้ เกยเดินตางไปตี้ไหนสะดวกสบายนะ ศรัทธา พอทำผิดขึ้นมา ไปฆ่าคนต๋ายกาเนี่ย ไปก๊ายาเสพติดกา หวังรวยทางลัดนะ ไปเยียะอย่างตี้บ่ดีบ่ดัก ไปฉ้อโกงเขา ไปฉ้อโกงโดยประก๋านต่างๆ อย่างใดก็แล้วแต่ ตังถ้าตัดสินโต้ษมีความผิดแน่ ศรัทธา ต๋ามกฎหมาย มีความผิดก็ต้องฮับโต้ษต๋ามฐานุโต้ษตี้ตั๋วเองมีความผิดนั้น ถ้ามีความผิดน้อย ก็อาจจะบ่ต้องติดคุกติดตาราง เสียค่าปรับเหีย ก็มาใจ๊ชีวิตต๋ามปกติได้ แต่ว่าถ้าเป๋นความผิดนักๆ คลุหรือว่านักเนี่ย ศรัทธา ทำคลุกรรม กรรมนัก อย่างเช่นฆ่าคนเนาะ ฆ่าคน ทำร้ายคนตังหลายนะ ทำหื้อเขาได้ฮับความเสื่อมเสีย หรือว่าอะหยังก็แล้วแต่เต๊อะ ศรัทธาญาติโยม ตี้เป๋นโต้ษนัก อันนั้นก็จะต้องถูกติดคุกติดตาราง นอกจากปรับจะไหมแล้ว ก็ไปติดคุกติดตาราง โต้ษนักๆ แต๊ก็ต้องเอาไปขังเดี่ยว หรือว่าเอาไปบุบไปตี๋ในคุกในตาราง ในสมัยก่อนมีนะ ศรัทธา ก๋านลงทัณฑ์ต่างๆ คนทำผิดบ่ยอมฮับผิดกา คนโกหกเปิ้นกา ทำหื้อเปิ้นเสียหายในชีวิตและทรัพย์สินกานี่ ศรัทธา สมัยก่อนนี้ ถ้าลักของเขาแล้วก็บอกว่า เปิ้นมาเค้นสอบบอกว่าบ่ได้เยียะ บ่ได้เอา ถ้าเปิ้นมีพยานหลักฐาน ก็ต้องเอามาหนีบ เอามาบุบ เอามาตี๋ ในต่างประเทศ บางประเทศ หมอนี่ขี้ลักกา อะหยังตี้มันไปลักของเขา มือมันลักกา มือข้างใดลัก มือข้างขวาลักก็ตัดมือข้างขวา ศรัทธา มือข้างซ้ายลักก็ตัดมือข้างซ้าย นี่ ในโต้ษของคุกของตารางสมัยก่อนนี่โหดนะ คนนี้ทำผิดกฎหมายอย่างร้ายแรงก็ตัดคอประหารชีวิตนี่ ตัดคอน่ะ ศรัทธา บ่ใจ้ธรรมดา เลือดปุ้งขึ้นจุดๆ เลยก็แล้วกั๋นนะ ตัดคอ คอปุดตั๋วยังดิ้นกระแด่วกระแด่วอยู่ก็มี ศรัทธาป้อแม่ อันนั้นถ้าทำผิดในโลกมนุษย์ก็จะทำโต้ษแบบนั้น ศรัทธา บางคนทำผิดโดยตี้โต้ษตางโลก หรือว่าโต้ษฐานตางกฎหมายเอื้อมบ่เถิงไปบ่เถิงเนาะ ศรัทธา โต้ษตางกฎหมายเอื้อมบ่เถิงไปบ่เถิง ก็อาจจะลอยนวลอยู่สบายๆ เนี่ย อย่างคนบางคนเนี่ยคดโกงข้อฉ้อราษฎร์บังหลวง อะหยังต่างๆ เนี่ย ศรัทธา ร่ำรวยโดยก๋านคดโกงคนอื่นมา โดยความเฉลียวฉลาดทำหื้อรอดป๊นจากกฎหมาย ได้ใจ๊เงินเป๋นอาวุธในก๋านทำหื้อตั๋วเก่ารอดป๊นจากก๋านตี้จะต้องติดคุกติดตาราง สามารถทำได้ ศรัทธา ถ้ามีเงินมีทอง คนรวยไม่ติดคุกเนี่ย ศรัทธา คนตี้ติดคุกคือคนจ๋นตังนั้นนะ ไปเก็บเห็ดเมื่อใดก็โดนยับไปติดคุกเน่อ ศรัทธา จะบอกหื้อนะ คนรวยนี่ ข่าวๆ เมื่อก่อนเนาะ ขับรถชนตำรวจต๋าย ยังบ่เป๋นหยังอะ ศรัทธา นี่ เพราะว่ามีเงิน สามารถใจ๊เงินนะเป๋นสะพานในก๋านทำหื้อตั๋วเก่ารอดป๊นจากเงื้อมมือกฎหมายได้ ฉะนั้นโต้ษตางโลกนี้บางครั้งก็บ่ยุติธรรมนะ ศรัทธา บ่ยุติธรรม ความยุติธรรมนี่หายากเหมือนกั๋น แต่ศรัทธาญาติโยม บ่ว่าอย่างใด โต้ษตางธรรมนี่ยุติธรรมเสมอสำหรับทุกๆ คน โต้ษตางโลกจับบ่เถิง เหตุก๋ารณ์บ้านเมืองนี่จับไปบ่เถิง ฮู้เท่าบ่เถิง ฮู้เท่าบ่ทัน บ่ฮู้ว่าคนนี้ทำผิดจริง หรือว่าทำผิดจริง แต่บ่มีพยานหลักฐานหยัง บ่มีภาพถ่าย บ่มีอะหยังต่างๆ เป๋นแรงจูงใจ๋นะ บ่มีใผเป๋นพยานหื้อ ก็รอดป๊นกฎหมาย ทั้งๆ ตี้บางคนนี่ทำผิดนะ ศรัทธา อย่างตี้คนบางคนเนี่ย โอ้ อันหลอกลวงผู้หญิงไปข่มขืน ไปฆ่า ฆ่าเปิ้นแล้วเอายัดใส่หีบ ใส่หีบเหล็กเอาไปโจ้งในสระว่า ศรัทธา ต๋ายไปหลายปี๋ โอ้ ก็เปิ้นไปปบหีบปบศพหยัง เอาไปเอามาตรวจดีเอ็นเอก็ดี หยังก็ดี แล้วก็เอาไปเอามาบอกว่าบ่มีพยานหลักฐานว่าเขาได้เยียะได้ทำเอง ก็ทำหื้อคนคนนั้นลอยนวลไปก็มีนะ บางครั้งก็งงกับกฎหมายเปิ้นเนาะ ศรัทธา อันนี้ก็มีหลายเรื่องหลายราวตี้กฎหมายจับบ่เถิง ทำหื้อคนชั่วยังลอยนวลอยู่ได้ในโลกของเฮา แต่ในตางโลกของธรรม ศรัทธา โลกของตางจิตวิญญาณ ใผทำกรรมอะหยังกั๋นไว้ในโลกใบนี้ของเฮา ได้ตางสร้างกรรมหยังบ่ดีไว้นี่ ยมพบาลนี่นะ ศรัทธาญาติโยมจดไว้หมด ยมพบาลนี่ฮู้ได้อย่างใดว่าเฮาทำหยังผิด แม้กระทั่งกึ๊ดหยังบ่ดีเนี่ย ยมพบาลก็ฮู้นะ กึ๊ดอิจฉาริษยาเปิ้น เป๋นคนตี้บ่มีความเมตตากรุณา อะหยังต่างๆ เนี่ย ศรัทธา โอ้ บ่ต้องไปบอกอะ เตวดา อันยมพบาลเนี่ย เทวทูตตังหลายเปิ้นฮู้หมดว่าเฮาทำอะหยังไว้ เปิ้นบอกว่าจดใส่อันหนังหมาไว้นะ ถ้าทำความชั่วจดใส่หนังหมาไว้ ถ้าทำความดีจดใส่สลาบคำไว้นะ ปั๊บคำ ความดีจดใส่ปั๊บคำ เสี้ยวความบ่ดีจดใส่หนังหมาไว้ นั่น เอาจดไว้เยียะหยัง อ๋อ ก็จดไว้รอเช็คบิลนะกะ ศรัทธา เช็คบิลอย่างใด เมื่อเฮาต๋ายไปแล้ว วิญญาณออกจากร่างไปแล้ว ศรัทธา ไปตี้ไหนกำนี้ ไปต๋ามกรรมคติตี้ตั๋วเก่าทำไว้ต๋อนเมื่อเป๋นมนุษย์ เป๋นมนุษย์เฮาได้ทำกรรมหยังไว้ ศรัทธา ได้ฆ่าป้อฆ่าแม่ ตุ๊บปี้ตี๋น้อง ได้ฉ้อโกงเปิ้นมานี่ ไปนั่งต่อหน้ายมพบาลนี่ซักถาม เธอทำอะหยังมาพ่องเป๋นมนุษย์นะ เธอทำอย่างอี้มาแม่นก่อ เออ ทำกำทำอี้เนี่ย ศรัทธา เหตุมีพยานหลักฐานพร้อมหมด วันตี้เต้าใดเยียะอะหยังอย่างอั้นอย่างอี้ บอกหื้อเฮาเป๋นอย่างเป๋นอย่าง คนตี้ทำกรรมชั่วไว้จ๋นบ่กล้าปฏิเสธนะ ศรัทธา ถามได้เรื่องได้ราวเรียบร้อย เธอฮู้ก่อว่าเธอทำผิด ฮู้ครับ แล้วเธอทำทำไม ผมพลั้งเผลอประมาทไปครับ อี้นะ โอ้ ลดโต้ษหื้อผมจิมเต๊อะ จะไปเอาผมไปลงนรกแล้ว ผมกั๋วแล้ว ผมบ่อยากไป อย่างใดก็ต๋าม ศรัทธา สุดท้ายก็ต้องลงนรกจ๋นได้ ถ้าทำความผิด ทำความชั่วมา แต่คนตี้ทำความดีมานี่ ศรัทธาญาติโยม โอ้ เปิ้นผ่อเปิ้นตรวจดูเรียบร้อยแล้ว ถึงอยากจะอยู่ในนรกตี้คนอยู่หลายๆ นั่นน่ะ สัตว์นรกอยู่หลายๆ นั้น บ่อยากไปสวรรค์ เปิ้นก็บ่หื้อลงนรกอยู่ดี เปิ้นก็ต้องหื้อไปอยู่ต๋ามภพภูมิ ต้องไปอยู่สวรรค์ ต๋ามตี้บุญสมปานตี้เขาทำอยู่ ซึ่งคงมีอะ ศรัทธาญาติโยม คนตี้จะไปสวรรค์แล้วอยากอยู่นรกนี่นะ คนทุกคนต้องก๋านความสุขความสบายทั้งนั้น แต่เมื่อเป๋นมนุษย์นี้ บางครั้งบางทีอาจจะพลั้งเผลอได้ทำอะหยังตี้บ่ถูกบ่ต้องบ่ดีบ่งาม แล้วก็ทำหื้อจิตวิญญาณของตั๋วเมื่อออกจากร่าง ได้ไปเสวยทุกข์ ได้ไปเสวยวิบากในนรก บางครั้งอย่างตี้ว่านะ ป้อแม่ปี้น้องเฮานะ ต๋อนเลี้ยงลูกเลี้ยงเต้าเมื่อก่อนนี้ โอ้ ได้ประมาทพลั้งพลาดในก๋านฆ่าสัตว์ตัดจีวิต เอามาเลี้ยงลูกเลี้ยงเต้า เลี้ยงครอบเลี้ยงครัว มีเหตุผลนักแน่นอย่างใดก็ต๋าม แต่ความผิดตี้ทำไว้บ่สามารถจะหลีกเลี่ยงได้ ก็ต้องไปเกิดในอบายภูมิตี้ตั๋วได้ทำความชั่ว ทำความบ่ดีไว้ ศรัทธาปี้น้องหมู่เฮาตังหลาย อี่ป้ออี่แม่ตังหลาย บ่มีใผเกิดมาโดยบ่มีป้อบ่มีแม่ ทุกคนเกิดมาโดยป้อโดยแม่ทั้งนั้น หลายคนบอกว่า เอ้า เด็กหลอดแก้วลม ใจ้มีป้อมีแม่นะ เอ้า ถ้าบ่เอาเชื้ออสุจิของป้อจายไปผสมไข่ของผู้หญิง มันจะเป๋นคนได้อย่างใด แสดงว่าก็มีป้อมีแม่เหมือนกั๋น ก๋านผสม ก๋านทำผสมในหลอดกาหยังกาต่างๆ นั้นก็เป๋นวิธีก๋านอย่างนึ่ง แต่ก็ถือว่าเขามีพันธุกรรม มีป้อมีแม่เหมือนกั๋น ศรัทธา โดยเฉพาะอย่างหมู่เฮาตังหลายเนี่ย มีป้อมีแม่ โอ้ ป้อแม่เฮาต๋อนเลี้ยงดูเฮาอาจจะประมาทในก๋านใจ๊ชีวิต แต่ว่าเปิ้นก็ดีอะ เป๋นคนตี้ดีสำหรับเฮา เพราะเลี้ยงเฮามา ทำหื้อเฮาเกิด เลี้ยงดูเฮามา เมื่อเปิ้นเสียชีวิตจากไปก็ทิ้งทรัพย์สมบัติไว้หื้อเฮา อาจจะมีบ้านช่องห้องหอ เรือกสวนไร่นา เฮาได้สืบทรัพย์สมบัติของเปิ้น เฮาได้สืบทรัพย์สมบัติของป้อของแม่เฮามา เปิ้นบอกว่า โอ้ ป้อแม่เฮาต๋ายไปแล้ว ทุกวันนี้เฮาฮู้ก่อป้อแม่เฮาไปอยู่ตี้ไหน บ่มีใผฮู้ ศรัทธา นอกจากพระอรหันต์เท่านั้น เฮาตังหลายจะฮู้ได้อย่างใดว่าป้อเฮาไปเกิดตี้ไหน แม่เฮาไปเกิดตี้ไหน เพราะเฮาบ่มีหูทิพย์ เพราะเฮาบ่มีต๋าทิพย์ เพราะเฮาบ่ใจ้พระอรหันต์ ศรัทธา ฉะนั้นก็ได้แต่กึ๊ดเอา คาดคะเนเอาว่า โอ้ เผื่อว่าเมื่อต๋อนอี่ป้อมีชีวิตอยู่ ต๋อนอี่แม่มีชีวิตอยู่ ต๋อนอี่ปู่มีชีวิตอยู่ อาจจะได้ประมาทพลั้งพลาด ได้ไปทำร้าย ทำลาย ทำหื้อคนอื่นได้เดือดร้อน ต๋อนนี้อาจจะไปตกนรกหมกไหม้อยู่ในอบาย เฮาเยียะอย่างใดนะ โอ้ เปิ้นบอกว่าในเทศกาลเปตพี เปิ้นจะป่อยเปรตอันเป๋นปี้เป๋นน้องของเฮา เป๋นป้อแม่ เป๋นปู่ต๋าน้าลุง เป๋นปู่ย่าต๋ายายของเฮามาฮับเอาส่วนบุญ อย่างในธรรมมหาวิบากก็ดี ธรรมมาลัยโผดก็ดีนี่ ศรัทธา เปิ้นจะบอกว่า โอ้ อันธรรมเปตพีนี่เปิ้นจะบอกเลยว่า โอ้ อันเวลาเถิงเดือน 12 มานั้น ตั้งแต่ขึ้น 1 ค่ำเดือน 12 เนี่ย ฝูงเปรตตังหลาย บ่ปอนัก ตี้ยมพบาลเปิ้นสามารถป่อยได้ เปิ้นก็จะป่อยมาเหมือนกับตังโลกของเฮา ก็เหมือนกับวันเยี่ยมญาติเนี่ยก่ะ ศรัทธาเนาะ วันเยี่ยมญาติ ใผถูกจองจ๋ำอยู่อย่างใดนี่ เถิงวันเยี่ยมญาติมาปุ๊บ เปิ้นก็เปิดโอกาสหื้อได้ปบปะกับญาติ ได้สื่อสาร ได้อู้ได้จ๋ากั๋น ถ้าโต้ษหนักนัก นักนักนักนั้นก็ต้องใส่โซ่ตรวนอยู่ บ่ได้หื้อออกมาตังนอก แต่ว่าสามารถอู้จ๋าสื่อสารกับลูกกับเมียกับปี้กับน้องได้ตี้มาเยี่ยม อันนี้ก็เช่นเดียวกั๋น ในเมืองนรก ในเมืองอะหยังต่างๆ ก็มีเช่นเดียวกั๋น เถิงวัน 12 เนี่ย เดือน 12 นี่เปิ้นก็ถือว่าเปิ้นจะเปิดประตู๋นรกอี้นะ ศรัทธา ยมพบาลเปิ้นจะเปิดประตู๋นรกหื้อสัตว์นรกตังหลายได้มาฮับเอาส่วนบุญตี้ญาติปี้น้องได้ทำไปส่งไปหื้อในประเพณีในเดือน 12 ตานเปตพลี หรือว่าตานทำบุญอะหยังก็แล้วแต่ตี้เขาอุทิศไปหา เปิ้นก็จะได้ฮับส่วนบุญนั้น ส่วนบุญตี้ได้ฮับไปนั้น ศรัทธาญาติโยม บางคนนี่สามารถจะป๊นจากวิบากตี้ได้ค่ำเข ค่ำขาราวีเขาอยู่ในนรกได้เลย เอาบุญตี้เฮาทำส่งไปหื้อนั้น เอาไปเพื่อจะหื้อตั๋วเขานั้นได้ป๊นจากนรกได้ นี่ก็เป๋นกำตี้ครูบาอาจ๋ารย์เปิ้นได้กล่าวได้ว่าเอาไว้นะ ศรัทธาญาติโยม เป๋นความเจื้อตี้โดยเฉพาะตางเหนือของเฮา หรือว่าตางอีสาน ตางผู้ตี้นับถือพุทธศาสนา เปิ้นบอกว่าทำบุญทำกุศลต่างๆ นั้น ทำคุณงามความดีต่างๆ ถวายข้าวน้ำโภชนาอาหารต่างๆ นั้น แด่พระสงฆ์ แด่บุญญาเขต แด่เนื้อนาบุญนั้น สามารถอุทิศไปหื้อกับญาติตังหลายตี้เปิ้นล่วงลับมรณาไปได้ ก็เลยนิยมกั๋นทำ เวลาเถิงเดือน 12 เปิ้นก็ตานเปตพลีหลายรูปแบบศรัทธา โดยเฉพาะ 12 เป็ง ประเพณีเปตพลีโดยตรงนั้น ก็จะมีก๋านตานอะหยังต่างๆ ในวัดในวาศรัทธา จะเป๋นข้าวน้ำโภชนา เสื้อ โภชนาอาหาร เสื้อผ้ากา จตุปัจจัยไทยธรรม ข้าวของเครื่องใจ๊ต่างๆ บางทีเปิ้นก็ตานบ้านตานเฮือนก็มีนะ ไปหื้อผู้ตี้ล่วงลับไปแล้ว โดยหวังว่าจะหื้อเขาได้ป๊นจากความทุกข์ความยากตี้เสวยวิบาก นี่ก็เอามาจากเรื่องของพระเจ้าพิมพิสาร ตี้มีญาติตังหลายเป๋นเปรตนะ ปรัตถูปจีวีเปรตตี้ต๋ายไปเป๋นเปรต แล้วก็มาขอส่วนบุญ สุดท้ายก็ป๊นจากอัตภาพของความเป๋นเปรตศรัทธา เฮาบ่ฮู้ญาติปี้น้องในอดีตของเฮานะ บ่ฮู้กี่จาติตี้เฮาผ่านสังสารวัฏมานี่ เฮาก็มีปี้น้อง มีป้อ มีแม่ ตี้เขามาขอส่วนบุญจากเฮา เฮาจะฮู้หรือไม่บ่ฮู้ก็แล้วแต่ ถ้าเฮามีบุญนะ ทำอย่างตี้เป๋นบุญเป๋นกุศลนักๆ ญาติปี้น้องตี้เป๋นเปรตกลุ่มนี้ก็จะมาขอส่วนบุญ แต่เฮาก็บ่ฮู้ว่าเขามาขอนะศรัทธา อย่างใดก็ต๋าม กุศโลบายเปิ้นก็เลยว่า ถ้าเฮากึ๊ดว่าเฮามีตี้มาตี้ไป มีปี้มีน้อง มีญาติโกโหติกาตี้เฮาห่วงเฮากังวล กั๋วเขาจะไปตกนรกหมกไหม้เป๋นเปรต มาขอส่วนบุญ เฮาก็ชิงทำบุญไปหื้อเขา อย่างตี้วันนี้ตี้มีงานเปตพลีหรือว่าสลากภัต สลากภัตเปื้อจะอุทิศบุญกุศลไปหื้อกับญาติตังหลายตี้เปิ้นล่วงลับมรณาไปสู่ปรโลกไปนา เจ้ากรรมนายเวร เจ้าเตวบุตร เจ้าเตวดาตังหลายศรัทธา วันนี้ก็ โอ้ มีเปิ้นไปตานสลากภัตตี้ม่อนศรีสองเมืองนักหนาเน่อ ครูบาอาจ๋ารย์หัววัดต่างๆ ก็ทำสลากโจกกั๋นไปศรัทธา ปากั๋นเตรียม ปากั๋นนำ ปากั๋นทำสลากโจกไป สลากธรรมดา โอ้ วันนี้ปัจจัยตี้ศรัทธาญาติโยมนำไปร่วมเป๋นบุญเป๋นกุศลในก๋านพัฒนาพระธาตุศรีสองเมือง ส่วนนึ่งเฮาก็ได้ไปร่วมตานข้าว หรือว่าตานข้าวพระเจ้า ตานข้าวพระธาตุ ก็มีนักมีหลายอยู่เนาะ อาตมาบ่มีโอกาสได้จ้วยครูบาอาจ๋ารย์เปิ้นเคลียร์งาน ก็เลยบ่ฮู้ว่ายอดตี้ได้สำหรับก๋านมาบูรณะปฏิสังขรณ์ มาจ้วยในก๋านพัฒนาม่อนศรีสองเมืองเป๋นเต้าใด แต่ได้หันภาพกิจกรรมในวันนี้แล้วก็จื้นใจ๋ตี้ชาวพุทธของหมู่เฮาตังหลายตี้นับถือพระพุทธศาสนา และมีความเจื้อของก๋านสร้างสมคุณงามความดี ตานะปารมีอุทิศไปหื้อกับญาติตังหลายเนี่ย ทำกั๋นอย่างมีความเต๋มอกเต๋มใจ๋ไปร่วมบุญตวยกั๋นนักหนาปาป้าน ก็เลยในนามของครูบาอาจ๋ารย์ต้องขอขอบคุณเน่อ ปี้น้องลำปางตี้ไปก็ดี ตี้บ่ได้ไปก็ดี หมู่เฮาต้านเจ้าตังหลายก็ถือว่าเฮาได้ร่วมพิธีในก๋านตานสลากภัตตี้ม่อนศรีสองเมืองกับครูบาอาจ๋ารย์ในคลื่นสีขาวของเฮาในคราวครั้งนี้ โดยความเต๋มใจ๋ก็ขอหื้อบุญกุศลนั้นย้อนมาปกปักฮักษาต้านเจ้าตังหลายหื้อได้อยู่ดีมีสุขเน่อ ตลอดเถิงศรัทธาญาติโยมตี้ฟังรายก๋านอยู่ ก็หื้อต้านเจ้าตังหลายได้อนุโมทนาเอายังส่วนบุญส่วนกุศล ตี้เปิ้นตังหลายได้กระทำไว้ ในช่วงนี้จะมีก๋านตานสลาก มีก๋านตานทำบุญต่างๆ หลายวัดหลายวาเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาก็ใก้วัดใดไปวัดนั้น จ้วยครูบาอาจ๋ารย์เนาะ เปิ้นบางวัดบางวาเป๋นตาพี เปิ้นก็เอาโต๊ะเก้าอี้ เอาพัดลมกา เอาอย่างต่างๆ ตี้มีความจ๋ำเป๋นสำหรับวัดวาอารามแห่งนั้น หลายคนก็บอกว่า โอ้ ถ้าเฮาตานอย่างอี้เนี่ย ตังอันญาติปี้น้องเฮาจะได้ก่อนี่ ได้พัดลมก่อ ศรัทธาญาติโยมเปิ้นต้องก๋านสิ่งใดเปิ้นก็จะได้สิ่งนั้น สมมุติเฮาตานพัดลม ตานเสื้อผ้าไปเนี่ย เวลาไปเถิงตี้ ญาติปี้น้องของเฮากา มันสามารถจะเนรมิตเป๋นข้าวของเครื่องใจ๊อะหยังต่างๆ ได้ อย่างศรัทธาญาติโยมได้มาร่วมบุญด้วยอาตมาตี้ตานเป๋นตาพีในปี๋นี้ อาตมาก็มีตานกระเบื้อง ตานเก้าอี้ ตานตั่งอาสนะสงฆ์ แล้วก็ตานกระปุกออมสิน ซึ่งจะทำในวันตี้ 24 เดือน 24 เดือนกันยาเนาะ วันนี้ 16 เนาะศรัทธา แหมบ่กี่วันเนาะ 16 24 ก็ 7-8 วัน ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย อาตมาบ่ได้จัดในวันตี้ 29 ซึ่งตรงกับแต่ละวัดแต่ละวา ก็เพราะเกรงใจ๋ศรัทธาญาติโยมว่า โอ้ บางเตื้ออยากจะมาร่วมบุญกับอาตมา แล้วก็ได้ปู๋จาเป๋นเจ้าภาพกระเบื้องไปแล้วตวย ปู๋จาเป๋นเจ้าภาพเก้าอี้ไปแล้วตวย ปู๋จาตั่งไปแล้วตวย แต่วันตานบ่ได้มาสักกำ เพราะมันตรงกั๋นนี่นะ ก็เลยได้ทำตรง บ่หื้อตรงกับเปิ้นนะศรัทธา โอ้ อี่แม่ อี่แม่ฟังรายก๋านอยู่ก่อ มาติดอยู่กั๋นแหละ ติดงานแหละ เออ ต๋อนนี้มันติด อี่แม่มากลับมาเถิงงานวัดบรรพตแล้ว อ๋อ แม่ก่ำลังจะถามว่ามาวัดละยังนี่มันน่าเป๋นห่วง อ๋อ โอ้ย สาธุ ขอบคุณอี่แม่ ฝนตกตลอดตาง อี่แม่มาเถิงแล้ว อันต๋อนนี้นั่งจัดรายก๋านอยู่ ออก 106.50 เจ้าแม่ แล้วก๋านตี้งานปุ้นฝนตกก่อเจ้า ก็ช่วงเจ๊าก็ตกอยู่ แต่ว่าถือว่าบ่นักเต้าใดอี่แม่ พอจะอยู่กั๋นได้แบบสบายๆ ต๋อนบ่ายนี่ก็มั่งนะ แจ้งสว่างอี่แม่ เออ เจ้า แต่ต๋อน เจ้า มาเถิงวัดรายละเอียดต้องไปอู้กั๋นเนาะ จัดรายก๋านก่อนเด้อเน่อ สาธุ ขอบคุณโยมแม่นักๆ เจ้า จ้า เจ้า สาธุ เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า เออ แม่ครูอาลีพันธ์ ศรีวิริยะไมยเนาะ จากอำเภองาว อายุ 80 ป๋ายเนาะ ศรัทธา 85 86 แล้วเนาะ โอ้ อี่แม่ก็เมตต๋าอาตมาเนาะ ได้ฟังธรรมจากตังคลื่นสีขาวตี้ออกอากาศไปตังอำเภองาวในช่วงต๋อนก๋างคืน 2 ทุ่มเถิง 4 ทุ่ม อี่แม่ติดต๋ามก็ได้ฮู้จักกั๋นตังสถานีวิทยุนี่แหละเนาะ ก็ได้โทรมาเป๋นห่วงเป๋นใย ขอบคุณเนาะ อาตมาจะมีก๋านตานเป๋นตาพีตี้วัดบรรพตสถิตเนาะ ในวันตี้ 24 สิ่งตี้จะตานมีอยู่สามสี่อย่างเนาะศรัทธา กระเบื้องแผ่นละ 50 บาท ต๋อนนี้ก็ขาดแหมประมาณ มันมีส่วนของข้างล่างตี้อาตมาได้ต่อเติมเนาะศรัทธา ขาดแหมประมาณ ต๋อนนี้ก็ประมาณ 200 แผ่นตี้ยังบ่มีเจ้าภาพ แต่ก็บ่เป๋นหยัง เถิงวันตี้ 24 แล้ว ถ้ายังบ่มีเจ้าภาพครบ อาตมาก็จะตานครบต๋ามนั้น เพราะว่าต๋อนนี้กระเบื้องตี้ได้ไปซื้อมา จัดหามา จัดซื้อมา ก็ได้ซื้อมาเรียบร้อย ก็ได้มุงหลังคาเรียบร้อยแล้ว เพียงแต่ว่าเฮาจะต้องตานหื้อเปิ้นได้เนาะ ตานหื้อเปิ้นเป๋นตี้เรียบร้อย แล้วอีกอย่างนึ่งก็จะตานเก้าอี้เนาะศรัทธา เก้าอี้ตี้ผ่านมานี่ก็คือเก้าอี้ตี้วัดบรรพตสถิตของเฮา มันก็มีอยู่แต่ว่าบ่ปอใจ๊ แล้วตี้สำคัญก็คือชำรุดทรุดโทรมไปนัก ก็เลยไปผ่อเก้าอี้ชุดใหม่มา ราคาตี้ร้านค้าตี้เปิ้นขายหน้าร้าน 399 บาทเดียวจะเถิง 400 นะศรัทธา แต่ราคาตี้เปิ้นมอบหื้ออาตมา ถวายอาตมามานั้น โดยก๋านประสานงานของโยมแม่ ดอกเตอร์จุฑามาศ เดชปทุม ก็ได้ตี้ราคา 200 บาท เออ ก็ประหยัดเซฟไปแหมจัดนักเนาะ แล้วก็ได้เก้าอี้ตี้แข็งแรงมากศรัทธา ถ้ามาในวันตี้ 24 ก็ดูเอาเอง อาตมาก็จะเขียนจื้อของศรัทธาตี้เป๋นเจ้าภาพ พร้อมกับอุทิศไปหื้อใผติดเก้าอี้ แล้วก็จะเอามากฎเกณฑ์เวนตานวันนั้นตวย แล้วก็มี ต๋อนนี้เก้าอี้เหลือแหมประมาณ 20 กว่าตั๋วเนาะศรัทธา ถ้าหมดแล้วก็อาจจะไปซื้อมาเพิ่มแหมสักเล็กน้อย แต่คงบ่นักหนาเต้าใดเนาะ สำหรับคนตี้เผื่อว่า โอ้ เปิ้นจองมาแล้วบ่ได้สักกำ บ่ได้เขียนหื้อเปิ้นสักกำ ก็จะต้องเอามาเพิ่ม ถ้าหากว่า 20 ตั๋วนี้ ก่อนจะเถิงวันตี้ 24 นี้ มันหมดก็จะซื้อมาเพิ่ม แต่ถ้าเถิงวันตี้ 24 บ่มีเพิ่มแล้วก็บ่ซื้อแหมละเนาะ แล้วมีตั่งไม้ไผ่ ซึ่งอาตมาเอามาเป๋นอาสนะสงฆ์ ถ้าจะเป๋นไม้สักมันก็แปงอะ ศรัทธา เอาตั่งไม้ไผ่ เอาพอเป๋นประหยัด เซฟๆ เอาเนาะ เอาแบบพอเพียง เอามาไว้ตี้ศาลาธรรมวิพัฒน์ ก็คือศาลาตี้อาตมาได้จัดกิจกรรมเมื่อวันก่อน วันตี้ 26 ตี้ผ่านมา ศาลาตรงนี้ขาดอาสนะสงฆ์อยู่ห้าตั๋ว ต๋อนนี้สี่ตั๋วได้ครบไปแล้ว ศรัทธา อีกตั๋วนึ่งนี้มีคนจองแล้ว แต่ว่าของยังบ่มาเตื้อเนาะ หื้อเปิ้นทำอยู่ แล้วอีกอย่างนึ่งก็คือกระปุกออมสิน กระปุกออมบุญตี้อาตมาได้แจกศรัทธาญาติโยมไป ตี้เปิ้นขอไปเพื่อจะหยอดออมสินมาจ้วยเป๋นก้าน้ำก้าไฟ วิทยาลัยสงฆ์นครลำปาง ก็จะลวดตานหื้อในวันตี้ 24 เป๋นตี้เรียบร้อย จากนั้นก็มอบหื้อกับตางเจ้าหน้าตี้สถานีวิทยุนำไปเข้าบัญชี เพื่อจะจ้วยเหลือเป๋นก้าน้ำก้าไฟของสถานีวิทยุต่อไป อันนี้ก็เป๋นสี่ห้ารายก๋านตี้อาตมาจะตานเป๋นเปตพีปี๋นี้เนาะ เอาแล้วศรัทธาญาติโยม วันนี้ขออนุญาตบ่ประกาศจื้อใผเน่อ เนื่องจากว่าบ่ได้เรียบเรียงเนาะ เดินทางมาเถิงปุ๊บ บางพ่องก็เอาปัจจัยไปถวายอาตมาตี้ม่อนศรีสองเมือง ก็บ่ได้มาเรียบเรียง บ่ได้มาคัดแยก จึงบ่สามารถจะเอามาอ่านแบบกุ๊กกุ๊กกักกักได้นะ ก็ขอวันนี้บ่ประกาศใผก่อนแล้วกั๋น แต่จะเปิดสาย ณ บัดนี้เนาะ ใผจะโทรมาอู้มาจ๋ากั๋นก็เจริญปอนได้เลย 0808844173 เน่อ อี่ป้ออี่แม่ตังหลาย 0808844173 0808844173 โอ้ สดไปแผว สดไปแผวเจียงใหม่ปู๊นกา ฮะ ไปกาเจ้า โอ้ วัดฝายหินออกกา เจ้า โอ้ สาธุเน่อ ปี้น้องเจียงใหม่ตั๊กตายกั๋นเน่อ อนุโมทนาบุญปี้น้องเจียงใหม่เฮาทุกท่านเน่อ เจ้า แม่ยายพร แม่ยายพรโทรมานี่ฮู้ทันทีว่าเจียงใหม่ออกอากาศแน่นอน เจ้า ขอบคุณ ขอบคุณ วัดฝายหิน ท่านพระครูสมุ เจ้า อี่แม่เรียบร้อยละเนาะ กลับมาแล้วปลอดภัยแล้วเน่อ ยายพรขอบคุณเน่อ นมัสการเจ้า เจริญพร โอ้ แม่ยายพรอยู่สันกำแปงเน่อ ศรัทธา แม่บุญยง คำเป๊กเครือ เจริญปอนโยมแม่ เจ้า จะโอนไปหื้อเจ้าแล้วเน่อ เจ้า อี่แม่ เจ้าคุณหลวงพ่อวัดปุญญวาส อ๋อ เจ้า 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 เนาะ แม่สม 50 บาท แม่สม กาวิชัย แม่สม แม่อันตี้โอนมา อี่แม่ส่งไลน์มาก่อ กาว่าบ่ได้ส่ง บ่ได้ส่งเจ้า อ๋อ เอา เดี๋ยวแม่สม กาวิชัย มีกี่จื้อ แม่ศรีเรียน 100 บาท แม่สม แม่สม 50 บาท แม่สม 50 แม่ศรีเรือน แม่ศรีเรียน 100 สม 50 แม่สม กาวิชัยกา เจ้า แม่สม กาวิชัย 50 บาท กาวิชัย 50 แม่ศรีเรือนเท่าไหร่ แม่ศรีเรือนก็ 100 เจ้า นามสกุลหยัง แม่ศรีเรือน กาวันนา กาวันนา อ่ะ แล้วแม่กา แล้วแม่บุญยงแหม 100 เจ้า บุญยง 100 เนาะ เจ้า อ๋อ ครบเนาะ เจ้า เจ้า สาธุเน่อแม่ เจ้า อี่แม่ เดี๋ยวจะเอาไปถวายเปิ้นวันนั้น สัตตมวานเน่อ เจ้า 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 สาธุ บุญฮักษาแม่นะ เจ้า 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 ขอบคุณเจ้า สาธุ เออ เอามาเป๋นสะพานบุญหื้อศรัทธาญาติโยมอี่ป้ออี่แม่เนาะ เปิ้นอยากร่วมบุญ โอ้ ปี้น้องวังเหนือ เวียงป่าเป้า เจียงฮายก็ฟังอยู่ลู่นี่ ปี้แม่เรือนแสนต่อวังเหนือนี่ แม่เรือนแสนต่อวังเหนือจบไปแล้ว อ้าว แม่ย่า แม่ยาย ตะกี้ไปก่อเนี่ย นะ ไปก่อได้นั้นก่ะ เอาไปหื้อแม่เน่อ ฮะ ตี้แม่เขียนบ่ถูกตี้ฮอมนั่นนะ อภัยหื้อแม่เน่อ เออ มันเป๋นหยังก้า บ่เป๋นหยังวะ โอ้ มัน เออ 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 มันบ่เป๋นหยังนะลูก เจ้าเนาะ จ้า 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 บ่เป๋นหยังเน่อ เจ้า เจ้า สาธุ เจ้า สาธุ สาธุ อ้าว แม่บานเย็น แม่บานเย็น จันทวงศ์ เถิงบ้านแล้วกา เจ้า เออ อี่แม่ปิดวิทยุก่อน ขนาดหลวงชาติแต่ก็เนาะ แม่นละ อี่แม่ปิดวิทยุ เสียงมันก้องเข้ามาเจ้าแม่ เจ้า ว่ายังไงแม่ อี่แม่จะว่าจะแม่บริจาค จะเอาเก้าอี้ตี้ว่าต๋ามน้องบ่าวน่ะเจ้า อ๋อ เก้าอี้ จื้ออี่แม่จื้ออันแม่หยังนี่ แม่บานเย็น จันทวงศ์เนี่ยเจ้า แม่บานเย็นเนาะ แม่เอาเก้าอี้หนึ่งตั๋วอยู่เนาะ เจ้า เอาเก้าอี้หนึ่งตั๋ว อุทิศหื้อนายบุญธรรม นางตุ่นแก้ว อริยเครือเนี่ยเจ้า บุญธรรม ตุ่นแก้ว แก้ว อริยเครือเนาะ อริยเครือเนาะ เป๋นน้อง อ๋อ ได้ ได้แม่ เจ้า เจ้า สาธุเน่อแม่เน่อ แล้วท่านจะมาตี้งานศพป้อเจริญนี่บ่ได้เจ้า ไปวันพูกอี่แม่ เออ ตะ ดีละ ถามเน่อ วันพูกวันตี้ 17 เนาะ ต๋อนก๋างคืนไปเป๋นเจ้าภาพเน่อ วันพูก มาสักกี่โมงอ่ะ เออ ก็ไปเถิงหั้นสัก 6 โมงกะ สัก 6 โมงป๋ายนี่เนาะ เดี๋ยวแม่จะเอาซองฝากนะ อันเก้าอี้นี่เนาะ เจ้าแม่ ได้ ได้เจ้าแม่ ใส่อันเอาตี้ซองตี้ว่าเก้าอี้ตี้ว่านี่นะ ไปหื้อท่านหั้นเนาะ เจ้า ได้เน่อแม่เน่อ จ้า สาธุ แต่วันนี้ สาธุ ไปงานศพป้อเจริญนะกะ เปิ้นก็จัดก๋านเต้าหู้ ก๋างเต็นท์ ก๋างหยังไว้ อ๋อ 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 ซอยนั้นปิดหมดแล้วเนาะ เจ้า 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 วันพูกปะกั๋นแม่ เจ้า พูกปะกั๋นเนาะ สาธุ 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 เจ้า เจริญปอน 3463 นมัสการท่าน เออ แม่จากไหน สมใจ แม่ศิลา ดีวงศ์มาศเจ้า แม่ศิลา ดีวงศ์มาศ เออ เจียงใหม่เจ้า เอาเก้าอี้สองตั๋วเน่อ เก้าอี้สองตั๋วเนาะ สองตั๋วเจ้า เจ้า แม่ โอนท่านธนาคารหยัง เออ ธนาคารอันกรุงไทยเจ้าแม่ ธนาคารกรุงไทย พระสมชาติ นามสกุลหยังเจ้า เออ แต้มคมแม่ สะแอ ตอ มอ แต้ม แต้มขีดเขียนนี่นะ คอควาย มอม้า คมแม่ แต้มคมนี่กะเจ้า เจ้าแม่ คอควาย มอม้า แต้ม เดี๋ยวถ้าต้องฟังจิต แต้มคม เจ้า ธนาคารกรุงไทยกะเจ้า เจ้าแม่ เจ้า แล้วก็ฟัง แต่เจ้า แม่ไปบ่ได้ แม่ต๋าบ่ค่อยดี ต๋าเป๋นต้อหิน โอ้ สาธุแม่ เนี่ย อย่างใดดี ฮักษาก็ ไอ้เบอร์โทรของท่านเนี่ยเนาะ 080 นี่นะ เออ อี่แม่โทร อ่ะ อี่แม่ บ่ใจ้ ถ้าอี่แม่จะโอนก็อี่แม่โอนมาตางอันเลขตี้บัญชีธนาคารค่ะ แม่นละ โทร โอนตางธนาคาร เออ แล้วเลขบัญชีท่านเหรอ 5363 อี่แม่มีแล้วยัง ยังกะ ยัง โอ้ 5363 เดี๋ยวก่อนเน่อ เดี๋ยวเจ้าจดก่อนเน่อ 5363 แล้วยังแหม 095 095 0 9 5 5 491 แม่ 491 เจ้า พระสมชาติ จ้า แต้มคมเน่อ แต้มคม เจ้า ถ้ามีปัญหาหยังอี่แม่โทรมาหลังรายก๋านก็ได้เน่อแม่เน่อ เจ้า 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 สาธุเจ้า เผื่ออันมันบ่ถูกอย่างใดแม่ก็โทรมาถามหื้อใหม่เนาะ เจ้า สาธุ ขอบคุณแม่นะ แม่จะได้อุทิศหื้อแม่เจ้าเดือน 67 อะ เออ เดี๋ยวเฮาอันจะถามแม่หลังรายก๋านก็แล้วกั๋นเนาะ จ้ะ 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 เออ อู้ในรายก๋านเมื่อกี้มันอันเวลาคนอื่นเนาะแม่เนาะ เออ ปั๋นกั๋นคนน้อยก่อน เดี๋ยวอู้กั๋นหลังรายก๋านก็แล้วกั๋น เจริญปอนแม่เรือนแสนตอ ไหว้สาค่ะ มหาเจ้า แม่ฟังอยู่ โอ้ ดีเนาะ ตางวังเหนือ ตางเวียงป่าเป้า แม่ขจาร แม่ขจารเรดิโอออกอากาศอยู่เนาะ เจ้า เจ้า แม่ เออ อยู่ดีมีสุขเน่อ เอาบุญมาฝากเน่อ อนุโมทนาเอาเน่อ เจ้า อนุโมทนาบุญตวยเน่อ สาธุ อยู่ดีมีสุข ไปไหนบ่ได้ แม่ ใค่ไปตี้หยุด อยู่ดีมีสุขเน่อ เอ้า เจริญปอนแม่บัวไข วงหาร เจ้า ท่านคุณมาเจ้า เออ มากะ ปะกั๋นแล้ว เอาหมอบหื้อแล้ว เจ้า วันนี้ไปแวะแอ่ว เจ้า เจ้า อ่ะ สาธุ สาธุเจ้า ขอบอกขอบใจ๋ ขอบคุณ อนุโมทนาบุญ เจ้า สาธุเน่อแม่เน่อ เจ้า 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 สาธุ เจ้า ศรัทธาญาติโยมเนอะ อ้าว มีเวลาเหลือนิดเดียวนะ ก็วันพรุ่งนี้อาตมาภาพจะไปอันร่วมบุญงานศพของป้อเจริญ กองวอนเนาะ ตี้บ้านศรีหมวดเก้าเนอะ ศรัทธาญาติโยม ปี้น้องหมู่เฮาตังหลายตี้อยากจะไปร่วมงานศพตวย อาตมาภาพไปเป๋นเจ้าภาพตวยกั๋น ปะกั๋นตี้ปู๊นประมาณ 6 โมงเกิ่งเนอะ 6 โมงเกิ่งอาตมาจะไปเถิงตี้งานศพของป้อเจริญ กองวอน ตี้ศรีหมวดเก้าเนาะ อ้าว ศรัทธาญาติโยม โยมแม่เนอะ เวลาหมด หมดเวลาแล้วนะ นะ เออ ก็ ลูกแม่มากั๋นยินดี เออ สาธุ สาธุ ขอบคุณแม่หลายๆ เจ้าแม่ เจ้าแม่เป๋นห่วง ขอบคุณเจ้าแม่ อายุ วัณโณ สุขัง พลัง ศรัทธาตังหลาย